비염 때문에 숨쉬기 힘들다면 이 콩 그냥 지나치지 마세요. 이름부터 강력한 작두콩. 요즘 비염러들 사이에서 난리난 이유? 첫째, 비염 축농증 완화. 작두콩에 들어있는 콩카나발린 성분이 코 점막 염증 완화에 도움을 줘요. 둘째, 면역력 업. 환절기마다 감기 달고 사는 분들 면역 세포 활성화에 도움됩니다. 셋째, 기관지 호흡기 건강. 기침 가래 많을 때 따뜻하게 작두콩차 한 잔이면 딱. 단 생으로 먹으면 안 됩니다. 반드시 볶거나 차로 섭취하세요. 코가 편해지면 삶의 질이 달라집니다. 비염 있는 분들 저장해 두세요. 잊지 말고 구독, 좋아요.